성읍마을 성읍성 성읍성마을 성읍성마을 오늘 날이 약간 흐리네요 흐려 성읍마을 성읍마을 육성 유채 꽃이 지금 막 피네 피어 인자 피기 시작하네 흐려 흐 흑 흠 흐흐 옛날에 돼지 키우는데 화장실, 화장실 통실, 통실 차마, 차마 차마, 차마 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 아멘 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 바람이 얼마나 불었으믄요 어 옛날 제이도 찍니다 지금도 사람이 사는 데는 있고 0 2 2 3 3 4 4 4 4 5 5 예, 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 예 한글자막 by 한효정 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 한글자막 by 한효정